নমস্কার আজ মহাবিতর্ক স্বাগত করুছি মু মোড় রয়েছে অর্থাৎ রাজনৈতিক আমি যদি দেখা ওড়শার প্রমুখ রাজনৈতিক দল ভিতরে হলচল বিজু জনতা দল আগামী সময় তার প্রতিষ্ঠা দিবস পালন করা যাচ্ছি তা পছক পছ ভারতীয় জনতা পার্টি কেন্দ্র যে রাষ্ট্রীয় অধ্যক্ষ যে রয়েছেন केन्द्र र मन्त्री म केन्द्र नेता म समस्त आसबे गोटे बड आयोजन रहेछ आगामी समय कि प्राथमिक स्तर देखुछ राष्ट्रिय सभापति सो जगत प्रकाश नड्डा आसु जनसभाको सम्बोधित गरेर तर कार्यक्रम का रहेछ ता पछकु पछ कङ्ग्रेस मध्यबाज है सि त धारा चाहिँ धामनगर उपनिर्वाचन पदमपुर उपनिर्वाचन तर यो जो प्रकरण टिम देखुछ एउटा प्रक्रिया टु आमे देखुछ के को गोटे सन्देश गोटे धारा गोटे धारणा सृष्टि हुन्छ পাই এবে যে দুই হাজার এবে এবেঠার সমরসচা এবেঠার এবে এবেঠার প্রস্তুতি তেম এসব কথা আজ মহা বিতর্কের আমার আলোচনা রয়েছে দেখা দেবিস তাতে

ଧାରଣା ଦେଉଛି କି ଆପଣ ଅନ୍ତତଃ ବୁଝିପାରୁଛନ୍ତି ବା ତର୍ଜମା କରୁଛନ୍ତି କିଭଳି ଆମେ ଟିକେ ଜାଣିବାକୁ ଚାହୁଁଛୁ ଯେ ଆଗକୁ ଗୋଟେ ଚବିଶ ପାଇଁ ଇଏ ଗୋଟେ ପ୍ରସ୍ତୁତି ଚବିଶ ଠାରୁ ଏବେଠାରୁ ଗୋଟେ ସରଗରମ ସ୍ଥିତି ଆମେ ଦେଖିପାରୁଛେ দেখন্তিক দল আপোনাৰ জেনেৰাল ইকশন আপোনাৰ লোকসভা আৰু বিধানসভা নিৰ্চন এইটা হেৰি গোটেই বহুত গুৰুত্বপূৰ্ণ নিৰ্চন কাৰণ এই নিৰ্চন পাঁচ বৰ্ষ কেন্দ্ৰৰে আৰু ৰাজ্যৰে যদি চৰকাৰ আছুনচ পাঁচ বৰ্ষ ৰাজ্যৰে শাসন ক্ষমতা মিলে তেণু নিশ্চিতভাৱে যেতিয়া দূহজাৰ চিশৰে আম ৰাজ আপোনাৰ দেখোন লোকসভা নিৰ্চন হ'ব ଏବଂ ବିଧାନସଭା ନିର୍ବାଚନ ହବ ତ ଏଇଟା ସବୁ ରାଜନୈତିକ ଦଳ ତାଙ୍କ ପାଇଁ ଏଟା ଗୋଟେ ହଉଛି ପରୀକ୍ଷାର ସମୟ ତେଣୁ ସମସ୍ତେ ତାଙ୍କର ପ୍ରସ୍ତୁତି କରିବେ লোকৰ পা যুজবা দলৰ আমিমুখ্য কণ মানে লোকৰ সুখ দুখৰে কেমি ৰশ্ৰুতি লোকে লোক গণতন্ত্ৰৰে লোক বিচাৰ কৰে যাতে সুইটেবল ভাবে প্ৰাৰ্থী হিচাপে কৰকাৰ বনাইপাই কহনু ধৰন্ত ৰাজ্যৰে মানে ৰাজ্যৰে কি চৰকাৰ বনাই তাক লোক বিচাৰ কৰে কেন্দ্ৰৰে কি ପ୍ରାର୍ଥୀ ସ୍ଥାନୀୟ ସମସ୍ୟା ଏସବୁ ଜିନିଷ ବି ପ୍ରଚାରରେ ବିଷୟବସ୍ତୁ ରହିବ ଏବଂ ଆପଣଙ୍କର ଜାତୀୟ ପ୍ରସଙ୍ଗ ମଧ୍ୟ ବିଷୟବସ୍ତୁ ରହିବ

ମାନନୀୟ ବର୍ତ୍ତମାନର ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସି ଆସିକା ଲୋକସଭାରୁ ନିର୍ବାଚିତ ହୋଇଥିଲେ ଜନତା ଦଳରୁ ଏମ୍ପି ଭାବରେ ତାପରେ ଷ୍ଟିଲ୍ ମିନିଷ୍ଟର ହୋଇଥିଲେ ପରବର୍ତ୍ତୀ ପରିସ୍ଥିତିରେ ଆମେ ଦେଖିଲେ ଯେ ଗୋଟିଏ ସ୍ୱତନ୍ତ୍ର ଦଳ ଗଠନ କରିବା ପାଇଁ ବୋଲି ଓଡ଼ିଶାର ଯେଉଁମାନେ ଜନତା ଦଳରେ ଥିଲେ ସମସ୍ତେ ନିଷ୍ପତ୍ତି ନେଇଥିଲେ ତା ଦ୍ଵାରା ଡିସେମ୍ବର ଛବିଶ ଉଣେଇଶହ ସତାନବେ ମସିହା ଦିନ ବିଜୁ ଜନତା ଦଳର ଜନ୍ମଲାଭ ହୋଇଥିଲା ଯାହା ଆଜି ପଚିଶ ବର୍ଷ ପୂର୍ତ୍ତି କରିବାକୁ ଯାଉଛି ପରଦିନ ଆପଣ ଯଦି ପଚିଶ ବର୍ଷର କଥା ଦେଖିବେ ପଚିଶ ବର୍ଷ ପୂର୍ବର ଓଡ଼ିଶା କଥା ଦେଖିବେ ସେତେବେଳର ରାଜନୈତିକ ପୃଷ୍ଠଭୂମି କଥା ଦେଖିବେ ବିକାଶ କଥା ଦେଖିବେ ରାଜନେତାମାନଙ୍କର କେଉଁଭଳି ଭାବରେ ଭାବମୂର୍ତ୍ତି ଥିଲା ଦେଖିବେ ବିଭିନ୍ନ ବିରୋଧୀ ଦଳ ବିଶେଷ କରି ସେତେବେଳେ ଯେଉଁ ଜାତୀୟ ଦଳ କଂଗ୍ରେସ ଦଳ ଥିଲା ତା' ଉପରେ ସମୀକ୍ଷା କରିବେ ଏବଂ ବର୍ତ୍ତମାନର ପରିଭାଷା ଦେଖିବେ ଏଇଥିରେ ଆମେ ସ୍ପଷ୍ଟ ଭାବରେ ସମସ୍ତେ ଆମେ ଜାଣିପାରୁଛେ ଯେ ପଚିଶ ବର୍ଷର ବିଜୁ ଜନତା ଦଳର ମାନ୍ୟବର ମୁଖ୍ୟମନ୍ତ୍ରୀ ନବୀନ ପଟ୍ଟନାୟକଙ୍କର ସଭାପତିତ୍ୱରେ ନେତୃତ୍ୱରେ ଦିଗ୍ଦର୍ଶନରେ बर्तमान देखतुदार मसीहाँ जत मानवर मुख्यमंत्री मुख्यमंत्री भाई ओ दायित्व नहींतने महावात्य भाग गोटे विपर्य सामना सा अर्थनीति क्षेत्र में देखिए कौली पिस्थित तापर जी आप देखिए बर्तमान आपड़ा शिक्षा क्षेत्र देखतु स्वास्थ्य कथा देखतु गमनागमन कथा देखत क्रीड़ा कथा देखत जे से बेले आम कही था आम हकी भारत को आम प्रमोट करलम्पिक्रेडाबू समस्ते निश्चित भावक ମାନେ ସେ ଥଟ୍ଟା ପରିହାସ କରିଥାନ୍ତି ଆଜ୍ଞା କିନ୍ତୁ ଆଜି ତାହା ବାସ୍ତବତା ଆମେ ଦେଖୁଛେ ଆଜି କିଛି ଦିନ ପରେ ଆମର ହକି ୱାର୍ଲଡ଼ କପ୍ ପୁଣି ଦ୍ୱିତୀୟ ଥର ପାଇଁ ଓଡ଼ିଶାରେ ଆୟୋଜନ ହେବାକୁ ଯାଉଛି ପ୍ରାକୃତିକ ବିପର୍ଯ୍ୟୟ ପରିଚାଳନା କଥା ଦେଖିବେ ସାରା ପୃଥିବୀ ପାଇଁ ଆମେ ଏକ ଉଦାହରଣ ହେଇକିରି ଆଜି ଛିଡ଼ା ହୋଇପାରିଛେ ଯେତେବେଳେ ଓଡ଼ିଶାର କଥା ଯେତେବେଳେ ଦେଖୁଛନ୍ତି ଅନ୍ୟ ରାଜ୍ୟ କହୁଛନ୍ତି ଅନ୍ୟ ଦେଶ କହୁଛନ୍ତି ଓଡ଼ିଶା ମଡ଼େଲକୁ ମଡ଼େଲ ରୂପେ ଗ୍ରହଣ କରାଯାଉ তো এই যে সব বিকাশ পরবর্তন আসছে ট্রান্সফর্মেশন আসছি সেইপা বল যে দক্ষ নেতৃত্বের আবশ্যকতা লা যা ওশা বাসী চাহুলে তা বর্তমানে আমি সমস্ত উপলব্ধি করছে তা বর্তমানে পূরণ হয়ে পড়ছে এবং একনৈতিক দল হিসাবে বিজু জনতা দল নিশ্চিত ভাবে যেত বেড়ে পঁচিশ বর্ষ পূর্তি হোচি সাধারণ মহিলা কংগ্রেস মহিলা বিজু জনতা দল কথা কুতু ছাত্র বিজু জনতা দল কুতু বিজু যুব জনতা দল কুতু মানে যুবক মানুষ କଥା କୁହନ୍ତୁ ସେ ସମସ୍ତଙ୍କର ଗୋଟିଏ ଉତ୍ସାହ ଉଦ୍ଦୀପନାକୁ ନେଇ ମାନ୍ୟବର ସଭାପତି ଯେଉଁ ପରଦିନ ଆମ ସମସ୍ତଙ୍କୁ ଅନୁରୋଧ କରିଛନ୍ତି ଯେ ଶଙ୍ଖ କ୍ଷେତ୍ର ଶ୍ରୀକ୍ଷେତ୍ର ଠାରେ ଆସନ୍ତା ଡିସେମ୍ବର ଛବିଶ ତାରିଖ ଦିନ ଯେଉଁ ଆୟୋଜନ କରାଯାଉଛି ନିଶ୍ଚିତ ଭାବରେ ସମସ୍ତ ସଂଗଠନର ସମସ୍ତ କାର୍ଯ୍ୟକର୍ତ୍ତା ଉପସ୍ଥିତ ରହିବେ ଏବଂ ବିଜୁ ଜନତା ଦଳ ଆଜି ଏକ ସାମାଜିକ ଆନ୍ଦୋଳନରେ ପରିଣତ ହୋଇସାରିଲାଣି ଏବଂ ସବୁବେଳେ ଆମେ ଦେଖୁଛେ ପ୍ରାକୃତିକ ବିପର୍ଯ୍ୟୟ ପରିଚାଳନାଠୁ ଆରମ୍ଭ କରି ଜୀବନ ବିନ୍ଦୁ କାର୍ଯ୍ୟକ୍ରମ ପର୍ଯ୍ୟନ୍ତ ସାଧାରଣ ଲୋକଙ୍କର ସମସ୍ୟା ସହିତ ବିଜୁ ଜନତା ଦଳର କର୍ମୀମାନେ

প্রতিষ্ঠা দিবস পালন করুচি भारतीय जनता पार्टी जनसभा आयोजन सहित गरिसक्त जोडिहे कर्मकर्ता सहित से क्रम आपण आप हात से हात कार्यक्रम को आगु न आउरी प्रभावी प्रदर्शन आउरी निजर को सुदृढ गरेर प्रयास र प्रशांत शतपथी ए गोटे न्यारेट तियरी हुन्छ विजु जनता दल पक्ष सबैभन्दा एक कुरा पचिस वर्ष र उपलब्धि कथा कुवा स्पष्ट भेन्टिबे दल गठन सतेबे ओडार आर्थिक स्थिति कन् था बजेट रूपरेख्रेस जो स्थिति स्थितिले ओडिसा छाडिन्छ ढेर्गुण आगको नै पारिछु आज परिस्थिति बदली पचिस वर्ष तलर ओडा बर्तमान आकाश पाताल र फरक है आज वर्ल्ड कप कप हकि तार गोटे व्यापक आयोजन गरिप इच्छु सफलतार मापदण्ड सशान्त शतपथ नै देख्नु जति आज बजेट आकार प्रकार जहाँ

দেখোন অভৰ ড্ৰাফ্ট হ'ব লোন হ'ব না আপোনালোকৰ যেতিয়া টকা আমাৰ বজেট হ'ল আপোনালোকৰ দেড় লক্ষি লোন দুই লক্ষ কোটিৰ বজেট দেখি লোন যাব আচ্ছা আমাৰ আজিৰ দিনত যেতিকি আপোনাৰ ইনকম মানে নিজস্ব আয় যদি আপোনাৰ কৈছে গোটেই শব্দৰে সেইটা কেৱল পেনচন আৰমা নি পি যাব আচ্ছা তেণুকি আমাৰ যি কেন্দ্ৰীয় বজেট আউ ওশার বজেট সবু রাজ্যের বজেট এ ভিতরে বড় বাধ্য কারণ আপনার ইনফ্লেশন অপন বজেট আকার প্রকার বড়ে সেইটা যে গোটে সফলতার মাপাকাটি সে কথা নু কথা হচ্ছে যেত আপনার কেন্দ্রীয় বজেট আসি এবং আউ গোটি জিনিস কেয়া চাহি যে ওড়িশার বজেটর আকার প্রকার বড়া এবং ওড়িশার যে গঠনমূলক কাজ হওয়া তাভরে আপনার দেখবে আপনার যে অর্থ কমিশন সুপারিশ যেটা বিশেষ করে ড মনমোহন সিং যেত প্রধানমন্ত্রী থিলে। ଆପଣଙ୍କର ଦଶ ବର୍ଷ ତାଙ୍କର ରହିବା ପିରିଅଡ଼ ଭିତରେ ସେହି ଭିତରେ ଆପଣଙ୍କର ବହୁତ ଷ୍ଟେଟ୍କୁ ଯେଉଁ ଫଣ୍ଡିଙ୍ଗସ୍ଟା ସେଇଟା ବଢ଼ିଥିଲା ଖାଲି ଓଡ଼ିଶା ପାଇଁ ନୁହେଁ ସବୁ ରାଜ୍ୟ ପାଇଁ ବଢ଼ିଥିଲା ଏବଂ ସେଥିରେ ଯେଉଁ ରେସିଓ ଥିଲା ଯେ ଆପଣଙ୍କର ଷାଠିଏ ଚାଳିଶ ଏ ସରି ଆଗରୁ ଥିଲା ଆପଣଙ୍କର ସତୁରି ତିରିଶ କେତେଟା କେସରେ ନବେ ନବେ ଦଶ ଆଉ ସତୁରି ତିରିଶ ଏହି ଭଳିଆ ରେସିଓ ଥିଲା ତ ରାଜ୍ୟର ଭାଗରେ କମ୍ ଖର୍ଚ୍ଚ ପଡ଼ୁଥିଲା କେନ୍ଦ୍ର ଅଧିକା ଖର୍ଚ୍ଚ ତୁଲାଉଥିଲା ତା' ଫଳରେ କ'ଣ ହେଉଥିଲା ରାଜ୍ୟର ଯେଉଁ বিকাশ ত্বরান্বিত হওয়ার কথা সেটা তার গতি বড়ি তার পেস অধিকা হয়েছিল এবার আমার ষাটিয়ে চাল আহত জায়গায় দেখবে যদি আপনার আডমিনিস্ট্রেটিভ এক্সপেনসেস রাজ্যের মিশাই দেবে তাহলে অলমোস্ট ফিফটি বিকাশ ধারাটা যে রেটরে যাওয়ার কথা রাধার মো কী সে আপনার গতি কমিযুচি বাকি রহলা বিকাশ প্রগতি আপনার যেটা গোটে ধারা এইটা আপনার রক্ষিপারেনি নাইনটিন ফোর্টি সেভেনে যেত ভারত স্বাধীন হলো সে

আমার রিভাইভালটা বেশি কষ্টদায়ক নু কিন্তু আমি কঠিন সময় দেখব শেষ করি যে রাজ্যের দীর্ঘদিন ধরে বিজু জনতা দল শাসন ব্যবস্থা কথা আমি বহু সময় আলোচনা পরি আসুচি যে দল বি আটি ইনকম ম্যাক্স না অনেক জায়গা দেখবে তার প্রতিফলন

সে সেটিক যাইপার না সে তো মো নির্বাচন মন্দী সেটিক সে যাইপার না কৌশল কটকা থাইপার যা কার্যক্রম সেটি আপনার পূর্বতন বিধায়ক সে তাঁর অলগা সভা সমিতি করছেন আজ গোটে খবর আসছে বোমকেশ রায় ধামরা হয়েছে তাঁর কার্যকলাপ নীতি করছেন এইভাবে যদি দেখবে অনেক জায়গায় বিজেডি রেতা স্থানীয় অঞ্চলের বিোধাভাস রয়েছে কিন্তু তাকে যদি আমি ক্যাপিটালাইজ করে পুনা ন্যাচুরা আমি ইন্টারসেক্ট করবার সময় সেই কার্যক্রম ওকে ফেছি ଆପଣଙ୍କ ପାଖକୁ ଆ ଭିତରେ ଆମ ସହିତ ଠାକୁର ରଞ୍ଜିତ ଦାସ ଭାରତୀୟ ଜନତା ପାର୍ଟିର ମୁଖପାତ୍ର ଯୋଡ଼ି ହୋଇସାରିଲେଣି ଠାକୁର ରଞ୍ଜିତ ଦାସ ଆପଣଙ୍କୁ ମଧ୍ୟ ସ୍ୱାଗତ କରୁଛି ଆପଣ ଆସିବା ପୂର୍ବରୁ ଏ ପ୍ରସଙ୍ଗରେ ଯେତେବେଳେ ଆମ ଆଲୋଚନାକୁ ଆଗକୁ ବଢ଼ଉଥିଲୁ ବିଜୁ ଜନତା ଦଳ ତ ତା'ର ପ୍ରତିଷ୍ଠା ଦିବସ ପାଳନ କରୁଛି କିନ୍ତୁ ଭାରତୀୟ ଜନତା ପାର୍ଟି ଠିକ୍ ସମାନ ସମୟରେ ସମାନ ପ୍ରକରଣ ଭିତରେ ଗୋଟେ ଜନସଭାର ଆୟୋଜନ ତ କେଉଁଠି ନା କେଉଁଠି ଗୋଟେ ରାଜନୈତିକ ଅଭିସନ୍ଧି ଆ ଭିତରେ ରହିଯାଉଛି କି ଠାକୁର ରଞ୍ଜିତ ଦାସ আপোন কয়ে কিছাৰে বিজু নবীন বাবু শাসনৰে অপৰাধীকৰণ বঢ়ি যায় ৰাজনীতিৰে যোভলভাৱে বিজু জনা দল অপৰাধী মানুহ সুৰক্ষা দাবা অপৰাধী মানুহ প্ৰটেকশ্যন দেইকি থানা কোনো অপৰাধীকৰণ কৰিব মানে শাসনৰ কলা দাগ লগাই থানা অফিচৰ মান বিৰুদ্ধে এই চব কথা কাংকি হ'ল আপোন ক' কন্ত্ৰী গোটেই অতি যি তোক দণ্ড দিয়া গ'ল বৰং তুমি মন্ত্ৰিমল বাহাৰ কৰি দিলে কিন্তু তুমি আৰেষ্ট কৰা হ'লে কি গোটেই মমিতাৰ মেহেৰ কথা পঢ়িছে এঠি দেখন্তু ন গোটেই উনৈছ চৰকাৰ আচলতে আবছোলুটি পাৱাৰ কৰপ্ট আপছোলুটলি ভৰিয়া ये विजु जनता दल सरकार रहे जो कैप्टेन शंकर हूँ से प्रताप जेना कथ कूँ कि ज्योतिप्रकाश पणगरी पूर्वतन मंत्री सेठी जो भी से से भाव সেটি তাঁর যৌবন প্রাপ্ত হয়ে যা এবং সেটি যেভাবে ভাবে সে ঘটনা ঘটিছে এবং সে ঝিউক যেভাবে ভাবে তাঁকর কোশি গোটে সিডি কুইকি যা যা হয়েছে আজ পর্যন্ত আপনার সে কথা জানি গোটিয়ে ভুল কলে আমি ছোটবেলায় জাঁচে আমা পড়া বেড়ে কুহতি যে তো বাবা গোটিয়ে যদি ভুল করবু গোটিছ যদি কবু তো জীবন সারা শহে মিছ কে পড়ে ঘটনা উপরে তো বিজু জনতা দল এইভাবে ভাবে আজ মমি তা খন্ডবিখণ্ড করি মাইলে এবং গোবিন তা নুছাকে যেত জেল কু আসিলা জজেজক ডেট আসিলা তা পূর্বু মুখ্য অভিযুক্ত হত্যা করে মারিদে কবল সেত ন গোবিন্দ ধর্মেন্দ্র সাহু এপন নিজে সে আপনার সাধিক ভাই মানে আপনার রেকর্ড চলাই নিমাপড়ার সমীর দাস যে শিক্ষামন্ত্রী অনেক বর্তমান তাঁর বিধে সে কুছে আজ্ঞা মো মতো মারিদে ষড়যন্ত্র করে সি দোষী আজ্ঞা

নাই আপোনাৰ অপৰাধী মানুহ সুৰক্ষা দবাৰে বিজু জন এইযোৰ ৰাজনীতিৰে অপৰাধীকৰণ কংগ্ৰেছ জানকী বাবু চৰকাৰে দুই হাজাৰ মচহাৰ সেই কৰি আছোঁ এইভাৱ ভাৱে চৰম অপৰাধীকৰণ বঢ়ি যায় কাৰণ আজি লোক ৰাজনীতি লোক ভৰচা কৰোঁ বিশ্বাস কৰো নহয় আজি ক'ভল ভাৱে আজি অফিচৰ মানুহ দেখুচোন আজি আজি গোপাল গোপালপুৰৰ বিধায়ক কৈছে সি বি কৈ না আজি মতে আক্ৰোশমূলক ভাৱে আজি নবীন বাবু চৰকাৰ আজি তায়ক সি বি কৈছে আজিয়া কেজি আৱশ্যক হৈ গেলি লোকক ন্যায় দবাৰ কথা থানে য়ায় মিলুনি সেইপাই ভাৰতীয় জনতা পাৰ্টি আজি সত্যাগ্ৰহিচ ৰাজ ৰাজ্য সভাপতি সমীৰ মাহবিশেৰে প্ৰত্যেক মণ্ডলৰে সত্যাগ্ৰহ হব লোকে আমি জাগৰণ কৰিব লোক হলে সৰ্বস্ব মালিক যোগ বলৰে আজি নবীন বাবু বা বিজু জন আজি অপৰাধ কৰোঁ ন্যায় দৌ নাহখা খু গাঁও গলিৰে যায়কি লোকে সেইটাটো আজি গণতন্ত্ৰ তো সেই বিজু জন ডৰ কমপাই ভাৰতীয় জনতা পাৰ্টি স্পষ্ট এই ভিতৰত কোনো কথা নে কেৱল সেইকি নহয় আজি আজ বা গোটে পিলা যু সিমুড়ি নবীন বাবু যাই বার গোটে প্রধানমন্ত্রী আওয়াস মাগিলা মো মাটে ঘর পুলিশ ক্যাপড এবং গত গতকাল তাকু। থানা কু পঠাইদে এইটো দেখোন নাগৰিক মানে যেতিয়া কাক মানে বল হ'ব যোজনা অধিকাৰী মানে ক' কৰ নবীন বাবু চৰকাৰ ক' কৰ নাগৰিক বিৰোধে দফা লগাই দিয়ে তাৰমানে নাগৰিক অপৰাধীকৰণে ৰূপান্তৰিত কৰোঁ বিজু জন এই বিজু জন যোনভাৱে ভাৱে ৰাজনীতিক আয়ুত কৰি চৰকাৰ অকলে বিধায়ক অতি মালমা অফিচৰ মানে অৱশ্যে সি আজি ପୁରା ଓଡିଶାକୁ କବ୍ଜାକୁ ନବାକୁ ଚେଷ୍ଟା କରୁଛନ୍ତି ଏକ ଛତ୍ରବାଦୀ ଶାସନ ହିସାବରେ ଯାହାକୁ ପାଇଲେ ତାହାକୁ ସେ ଟିଭି ଚ୍ୟାନେଲ ହୁଅନ୍ତୁ ସେ ସାମ୍ବାଦିକ ହୁଅନ୍ତୁ କୌଣସି ବି ନାଗରିକ ହୁଅନ୍ତୁ ରାଜନୀତି ହୁଅନ୍ତୁ ଅଫିସର ହୁଅନ୍ତୁ ଏଠି ଅପରାଧ को अपराधीकरण दफा लगे आखि देख ठाकुर रंजित दास जो जो, जो जिन गुड़िक कहले राज्य सरकार जनता दल पाखे ए सबू शक्ति अच्छी से सब शक्ति कौन सब शक्ति व्यवहार कपर कि लंबा समय धरिकी लोक पहुँचवर प्रयास आपने लोक मैंने कहीं भरोसा करना जतींद्र दास राजनीतिक दल रो शब्द प्रकार পরিভাষা আসুচি একত্রু বহুত মাত্রা স্পষ্ট যে নিশ্চিতভাবে ঠাকুর দেখা কদলী কেউ ভয় হব প্রতিষ্ঠা দিবস বিলন হব জনসভা বি হব এসনৈতিক উদ্দেশ্য সাধিত করা প্রচেষ্টা হব আর ভিতরে সত্যাগ্রহর আয়োজন হয়ে সারি কংগ্রেস আগুক হাত যোড় যাত্রা আহরি প্রভাবী কিন্তু গোটিয়ে বর্ষ পাখা পাখি তা অধিক সময় অবেঠার এই যে প্রকরণ ସେତିକି ଜୋର ଧରିଲାଣି ବୋଲି ଆମେ କହିପାରିବା ଏବଂ ଆଗକୁ ଆହୁରି ଜୋର ଧରିବ ନହେଲେ ଯେଉଁ ବଳ ଏବେଠୁ କଷା ହେଉଛି ଆଗକୁ ଯଦି ବଳ କମି ପଡ଼ିଲା ତାହେଲେ ଲୋକଙ୍କ ପାଖରେ ପହଞ୍ଚିବା ମଧ୍ୟ ମୁସ୍କିଲ ହୋଇଯିବ ନାହିଁ ଦେଖନ୍ତୁ ମାନେ ସମସ୍ତେ ତାଙ୍କର ପ୍ରିପ୍ୟାରେସନ୍ ଫୁଲ ମାନେ পূৰা জ আৰ আপ যদি ৰাষ্ট্ৰীয় স্তৰৰে দেখিব আপোনাৰ ৰাহুল গান্ধীৰ যি ভাৰতজোড় যাত্ৰা পৰে আপোনাৰ হিমাচলৰে আপোনাৰ কংগ্ৰেছৰ যি ভিক্ট্ৰি কংগ্ৰেছকুটে উৎসাহিত কৰিছে কংগ্ৰেছ আপোনাৰ ওড়িশাৰে প্ৰিয়ংকা গান্ধী আচিবাৰ

মানে সেই যেটা যে রা মানে ধরতো ধামনগর আমি দেখলে যে ভারতীয় জনতা পার্টি তার সিটটা সি রিটর্ন করি রাখিলা অন্য পক্ষে পদ্মপুরে বিজু জনতা দল তার সিট রিটেন কলা। অর্থাৎ দিটা জায়গায় আমি দেখলে যে ভারতীয় জনতা পার্টি এবং বিজু জনতা দল তা ভোট সেয়ার যদি আপনার দেখবে বাই ইলেকশন কু অনুধান কলে আপনার জাঁবে যে মানে মানেটা সেমানে বজায় রাখি পরিলক্ষিত হচ্ছে অন্যপক্ষ

কংগ্রেস ওড়িশ ভাবে তার রণকৌশল করুচি এবং তাঁকর যে পার্টি সে কম করছেন এবং তাভিটিস কেউ ভা রা এবং কে দূর সে লোকৰ পাতি যাওঁ গোটেই বহুত ৱাচ কৰাৰ বিষয় দ্বিতীয়তে আপোনাৰ ভাৰতীয় জনতা পাৰ্টি আপোনাৰ জাতি যে গত নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টি লোকসভাৰে যেতিকি চিট পাইছিল বৰ্তমান নিশ্চিতভাৱে চেষ্টা কৰবে যে কেন্দ্ৰ চৰকাৰ সফলতা অঁ তাকি লোকে ৰখিব বিধানসভা নিৰ্বাচন যি আছে মানে যি কাম্পেন হ'ব সেনে নিশ্চয় ৰাজ্য চৰকাৰৰ বিফলতা উপভ কিন্তু সেনে কেৰ আপোনাৰ যি জয়যাত্ৰা যি বিজু জনতা দলৰ চলিছে তাক প্ৰিহত কৰি পাৰিব মানে বিজু জনতা দল আপোনাৰ ভাৰতীয় জনতা পাৰ্টি কংগ্ৰেছ হেৰি সময় কয় বৰ্তমান তাৰ বুথ লেবল কু যুথ ৰেকানে তিয়াৰী কৰাৰ সবুযাক আক্টিভিট আম্ভ কৰনীতিক দল ইয়াক চিৰিয়লি নেবাটা অত্যন্ত স্বাভাৱিক আৰু কাৰ্যক্ৰম আৰ নিশ্চিতভাৱে ৰাজনীতি এতিয়া কিছু সন্দেহ নাই রাজনৈতিক দল যদি রাজনীতি করিবে তো সে করবে কোন তেনু এ পরিপ্রেক্ষীতে বহুত কিছি অস্বাভাবিকতা অন্তত সামনা আসু নাই এবং তা ভিতরে যেভাবে ভাবে বর্তমান বড় কষাকষি যে প্রস্তুতি কো আগুক প্রভাবী এবং তাকু কন্টিনিউ করি রাখা তা সেইভাবে ভাবে রক্ষা তা গোটে বড় আহ্বান আগামী সময় ঠিয়া হব ঠাকুর রঞ্জিত দাস মু পুঁ ফেছি আপনার পাখর কারণ যে কথা আপনার মানে কহিলেন অনেক সময় এ কথা আমি দেখিল হত্যা কথা কহিলেন বা পরীর মৃত্যু কথা চর্চা ভিতরক আসিলা আপনার চাষী কথা কহলে বিভিন্ন প্রসঙ্গ উঠেলে কিন্তু কথা হচ্ছে সেটা লোককে যা কী ছুঁই পাবন গোটে কন্টিনিউ প্রোসেস ভিতরে সে সব প্রসঙ্গ প্রসঙ্গে লজিকা এডে পৌঁছুনি গোটে সময় আসুচি আপনার তাকে বেশ প্রভাবী ঢঙ্গে সামনাক আনুঁচ তাপরে গোটে অস্বাভাবিক মৃত্যু হয়ে যাও সে ଠିକ କଥା କହିଲେ ଏହାର ବି ଆମେ ସମୀକ୍ଷା ବାରମ୍ବାର କରିଚାଲିଛୁ ଏହାର ନୂଆ କେଉଁଠି ତ୍ରୁଟି ରହିଛି କେଉଁଠି ଜନତା ଆମକୁ ଗ୍ରହଣ କରିପାରୁନାହାନ୍ତି କାହିଁକି ଗ୍ରହଣ କରିପାରୁନାହାନ୍ତି ସେଥିରେ ଭୁଲ ତ୍ରୁଟି କ'ଣ ଅଛି ବାରମ୍ବାର ରାଜ୍ୟଠୁ ନେଇକି ଜିଲ୍ଲାଠୁ ନେଇକି ତଳସ୍ତର ମଣ୍ଡଳ ସ୍ତର ମଧ୍ୟ ଯେଉଁଟା ଆମେ ବୁଥ ପଞ୍ଚାୟତ ସ୍ତର କହୁଛୁ ସେଠୁ ନେଇକି ଆମ କେନ୍ଦ୍ର ପର୍ଯ୍ୟନ୍ତ ସଦାବେଳେ ଆଜ୍ଞା ତିନିଶହ ପଞ୍ଚଷଠି ଦିନ ଆମେ ଅନବରତ ଆଜ୍ଞା ଚେଷ୍ଟା କରୁଛୁ ଲୋକଙ୍କୁ ଗୋଟେ ସୁଶାସନ କେମିତି ଓଡ଼ିଶା ମିଳୁ ଓଡ଼ିଶାକୁ ଗୋଟେ ନୂଆ ଓଡ଼ିଶା ଗଠନ ହେଉ ଅପାର ସମ୍ଭାବନା ଓଡ଼ିଶା ଭିତରେ କେମିତି ନୂଆ ଯୁବକଟି ଏଇଠି ରହି ରୋଜଗାରଟା ପାଉ ନ୍ୟାୟ ମହିଳାଟେ ପାଆନ୍ତୁ ଏହା ପାଇଁ ଆମେ ଅଲଗା ମାନେ ସଂଗଠନ କରି ଆସୁଛୁ ଆମେ ଲୋକଙ୍କ ପାଇଁ

ভোট রা কংগ্রেস কু লোক আস্থা করুলে যে নাই এটি বিজু জনতা দল সহ লড়াই করব ভারতীয় জনতা পার্টি আস্থা রাখু কিনা আপনার কংগ্রেস বিধে যাইকি ভারতীয় জনতা পার্টি এবং বিজু জনতা দল একাঠি মিশিক আমি কংগ্রেস কে অটক যেত বিজু জনতা দল অটলজী পছরে ছুরা ভুছিলা বা বিশ্বাস ঘাতকতা কলা তা চরিত্রের বিশ্বাস ঘাতকতা পশিলা ক্ষমতার লোভ অন্ধে তো সেপি ধীরে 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 ভারতীয় জনতা পার্টি দূরে সেই আমি নূশা গঠন করার আমি পুনর্বার পড়ি আমি আরম্ভ করছু আমি নিজে আত্মবল বিশ্বাসে ভারতীয় জনতা পার্টি লোক পাখু যাওয়াছি এবং নুয়া করে ছেড়া হাউছি যে কংগ্রেস যেটা কি ভারতীয় জনতা পার্টি কু রাপি বিজু জনত দল সৈতে হাত মিছাই দিয়ক আজি গোটেই পদমপুৰ ইলেকশ্যন আপোনাৰ দেখিব কি বাশ্বৰ দেখোন কি বিজেপুৰ দেখোন কোঠি বিচাৰি য

আচ্ছা কুশাসন আপনার পা সুশাসন বাবুকে নিয়ে বিহারে বসাইলে জেডিয়ুর নেতা নীতিশ কুমার সুশাসন বাবু তাঁকি তো আপনার সহ গঠবন্ধন সরকার লা পনেরো বর্ষ নিরশ ক্ষমতা আপনার দখল কে এবারে কিন্তু আপনার সহ গঠবন্ধন ছাড়িয়ে পলাই গেলে আপনার যদি যে কথা কুমেন যে কংগ্রেসের ভোট চলে যাচ্ছি কংগ্রেস আগে কিছু ভোট যাবি মতো কুঁত্যু ধামনগর আপনার দেলে দোমনগর এক্জাম্পল বিষয়ে যেটা রিআলিটি যেটা ফ্যাক্ট যেটা ট্রুথ সেইটা আমি কেদেওছি যেটা সেই জায়গায় আলোচনা হচ্ছে প্রথম কথা হা স্পাতে লা ଏବଂ ସିମ୍ଫାଥି ପରେ ମଧ୍ୟ ଯେଉଁଟା ସବୁଠୁ ମେଜର୍ ଫ୍ୟାକ୍ଟର ହେଲା ସେଇଟା ହେଲା ଆପଣଙ୍କର ରାଜୁଦାସ ଯିଏ ବିଜୁ ଜନତା ଦଳର ପୂର୍ବତନ ବିଧାୟକ ସେଠି ବିଦ୍ରହୀ କ୍ୟାଣ୍ଡିଡେଟ୍ ହେଲେ ଏବଂ କ୍ୟାଣ୍ଡିଡେଟ୍ ହେବା ପଛରେ ହାତ କାହାର ସେଠି ଯାହା ଆଲୋଚନା ହେଉଛି ଏଇଟା ମୋର ଓପିନିୟନ୍ ନୁହେଁ

ଯେତେବେଳେ ହାରିଲେ ସେ କହିଲେ ଯେ ଭାରତୀୟ ଜନତା ପାର୍ଟିର କିଛି କୁଚକିରି ଗୋଷ୍ଠୀଙ୍କ ଯୋଗୁଁ ମୁଁ ନିର୍ବାଚନ ହାରିଲି ସେ କୁଚକିରି ଗୋଷ୍ଠୀ କିଏ ଦୟାକରି ଆପଣ କହିବେ ଠାକୁର ଭାଇ ଏବଂ ସମାନ କଥା ସେ ଦୋହରାଇଲେ ଏଇ ଆପଣଙ୍କର ପଦମପୁର ଉପନିର୍ବାଚନରେ ଯେ ଏଠି ଯୋଉମାନେ ଅଛନ୍ତି ଏମାନେ କେବେ ପ୍ରଦୀପ ପୁରୋହିତଙ୍କୁ ଜିତିବାକୁ ଦେବେ ନାହିଁ ଏବଂ ଆପଣଙ୍କର ନେତା ଖାରବେଳେ চাৰিদিন আগুৰু আপোনাক ৰিছৰ্চ কৰি জনাইদে যে এই বিজেপি জিতি পাৰো আৰু মোৰ আপোনাক প্ৰশ্ন কংগ্ৰেছ ভোট বিজেডিকি পলাই গ'ল আপোনাৰ যেতিয়া কথা কওঁ থাকো আত্মসমীক্ষা কৰোঁ আপোনালোকৰ ঝাৰবন্দ্ৰ আপোনাৰ ভোট কোৱা গ'ল আপোনাৰ ভোট কাই আপোনাৰ পাখে ৰে বিজেপি কাষকি নেগল যদি আমাৰ চাৰে তিনি হাজাৰ ভোট পাইলো আগু আমি বতিছ হাজাৰ পাঁচশ পাই আমাৰ যি ডিফাৰেন্স অশ হাজাৰ ভোট আপোনাৰ কথা অনুসাৰে পূৰা পলাইলে বাকী চৌদ তেৰ চৌদ হাজাৰ ভোট কোৱা আছিল সেই বিজেপি ভোট আপোনাৰ আপোনাৰ ভোট আপোনাৰ ৰখি পাৰি নাহি হাজাৰ

ବିଜେପି ବନ୍ଧୁ ପ୍ରଥମେ କହୁଥିଲେ ଯେ ତାଙ୍କ ମାଆ କହିଛନ୍ତି ଗୋଟିଏ ମିଛ କହିଲେ ତାକୁ ପୁଣି ଶହେ ମିଛ କହିବାକୁ ପଡ଼ିବ ଦୁଇ ହଜାର ଚଉଦ ନିର୍ବାଚନ ଇସ୍ତାହାରରେ ଭାରତୀୟ ଜନତା ପାର୍ଟି ପାଞ୍ଚଟି ମିଛ କହିଥିଲା ପାଞ୍ଚଟି ମିଛ କ'ଣ ଅଛେ ଦିନ କଥା କହିଥିଲା ପନ୍ଦର ଲକ୍ଷ ଟଙ୍କା ଆକାଉଣ୍ଟକୁ ଆସିବା କଥା କହିଥିଲା ପେଟ୍ରୋଲ୍ ଡିଜେଲ ପ୍ରାଇସ୍ କଥା କହିଥିଲା ଏବଂ କଳାଧନ ଫେରିବା କଥା କହିଥିଲା ଦୁଇ କୋଟି ଚାକିରୀ କଥା କହିଥିଲା ସେ ପାଞ୍ଚଟି ମିଛକୁ ଲୁଚେଇବା ପାଇଁ বর্তমান পাঁচশো মিছ দুই হাজার চৌদর দুই হাজার উনিশ পর্যন্ত ভারতীয় জনতা পার্টিচাল এবং যা কৌলে পদমপুর কথা বিজেপি বন্ধু বহুবার উঠেলে আমি সমস্তে জাঁচে পূর্বর ভুবনেশ্বর কটক ব্রহ্মপুর বালেশ্বর সম্বলপুর কু লো মার্কেটিং করা আসুলে কিন্তু ঠাকুরবাবু বিজেপি বন্ধু মানে পদমপুর যাই জিন্ট কিছু এটা তো সমস্ত আমি দেখি যে সে বারম্বার কলে বর্তমান মার্কেটিং করা এ দোকান কু আসছি বলে

ଗଲା କାଲି ସଂସଦର ଅଧିବେଶନ ଶେଷ ହେଲା ଆପଣ ଦେଖନ୍ତୁ ସାରା ଓଡ଼ିଶାବାସୀ ଦେଖିଛନ୍ତି ବିଜୁ ଜନତା ଦଳର ସାଂସଦମାନେ କେଉଁଭଳି ଭାବରେ ସ୍ପେଶାଲ୍ କାଟେଗୋରୀ ଷ୍ଟେଟ୍ କଥା ହେଉ ଏମ୍ଏସ୍ ପି କଥା ହେଉ ପ୍ରାଇମ୍ ମିନିଷ୍ଟର ଫସଲ ବୀମା କଥା ହେଉ ଚାଳପତ୍ର ପୋଥୁରୀର ଡିଜିଟାଲାଇଜେସନ୍ କଥା ହେଉ ଟେଲିଡେନ୍ସିଟି କଥା ହେଉ ସବୁ କଥା ସେଠି ପ୍ରସଙ୍ଗ ଉତ୍ଥାପନ କରିଛନ୍ତି କିନ୍ତୁ ଭାରତୀୟ ଜନତା ପାର୍ଟିର ସାଂସଦମାନେ ଓଡ଼ିଶାର ସ୍ୱାର୍ଥ ସମ୍ବଳିତ କ'ଣ ପ୍ରଶ୍ନ କରିଛନ୍ତି ଦୟାକରି ବିଜେପି ବନ୍ଧୁ ଉତ୍ତର ଦିଅନ୍ତୁ जहाँ आपना पदमपुरम जहाँसम्म जो मिछ प्रचार कले प्रधानमंत्री फसल बिमा योजना कथा आज पर्न्तो ब्लक र भाइ कृषक भाइभी म पारे कि रेलवे को जो जोभरि प्रघट कले मिथ्या तथ्य कथा आज पर्न्त डिपिआरेन् कि केन्दुपत्र तोलालीँको नै जोभल मिछ प्रघट कले जिएस टी अठर पर्सेन्ट नोस हिरे नै देढ पसेन्ट कहीँ हीरा व्यवसायी बन्धु कि केन्दुपत्र तोलाली भाइ मे अठर पर्सेन्ट त आज पर्न्त रिभो कले कि

আজ মারণানীতি করেছেন এ মানে বিকাশর পাড় প্রহিকা মিছ কথা আজ্ঞা ধন্যবাদ দেবী চাসি মানুষ যে নিজে যে বিহন দৌকছেন সেই বিহন আজ্ঞা মানে নষ্ট হয়ে যা ধান কি পুনা গজা হয়ে যাচ্ছে এবং যেন অর্থ আসবা কথা সেত আজ্ঞা দি সুতুলি পয়সা খাই হচ্ছেন কন্টা মানে ট্রান্সপোর্টেশন পয়সা খাই অখা পয়সা ষাটে টঙ্কা খাই হচ্ছেন তো ইয়ে আজ্ঞা সেতুর সবু

वो सरकार हमकर द कुछ चलती है वो को सरकार हमकर द कुछ चलती है आप पढ़ना गद्दार का परिवर्तन चाव चलती है सांस मिट जाती है पहला आर आर माने किसी ने नहीं ठाकुर रंजीत दास ठाकुर रंजीत दास जो तो उम प्रकाश साव ए प्रकार ए प्रकार परिवर्तन के चाव चलते हैं जो भाषा को जिन्दा विड्रॉ करो भारत तो दोन

ଭାରତୀୟ ଜନତା ପାର୍ଟି ଯେଉଁଭଳି ଭାବରେ ବ୍ୟବହାର କରୁଛନ୍ତି ଆପଣ ଦେଖନ୍ତୁ ଯାହା ସିଏ କହୁଥିଲେ ମହିଳା ବିରୋଧୀ କଥା ଯେତେବେଳେ ଗୌରୀ ମୁଣ୍ଡାରୀ ତାଙ୍କ ଦଳର ପ୍ରାର୍ଥୀ ତାଙ୍କ ଦଳର ସଭ୍ୟ ସିଏ କହିଲେ ଯେ ଜୁଏଲ ଓରାମ ମୋତେ କେଉଁଭଳି ଭାବରେ ମିସ୍ବିହେଭ୍ କରୁଛନ୍ତି ଏବଂ ଜୁଏଲ ଓରାମ ମନ୍ତ୍ରୀ କହିଲେ ଯେ ମୁଁ ମଦ ନିଶାରେ କହିଦେଇଥିଲି ଏହା ହେଉଛି ଭାରତୀୟ ଜନତା ପାର୍ଟିର ନିଜ ଦଳର କର୍ମୀ ପ୍ରତି ଆକ୍ଷେପ লেখাশ্রী সামন্ত সিংহার মহোদয় কহলে যে বিজু ভারতীয় জনতা পার্টির কর্মী মান ভিতরে কেউ ভালো কেউ বৃত্তি করছেন তাহা মো ভাষার অন্তত ক্ষেত্র উচিত হব না কর্ণাটকার জন বিধায়িকা কহিলেন যে মতো কোন মানুচ্ছেন তা সি যে ভাষার কেউ সেই ভাষার হি কহেলে ବିଜୁ ଜନତା ଦଳର ସଂସ୍କୃତି ସେହି ଭାଷା ସହିତ ପରିଚୟ ନୁହଁ ତେଣୁ ଭାରତୀୟ ଜନତା ପାର୍ଟିର ବନ୍ଧୁମାନେ ଏହି କଥା କୁହନ୍ତୁନି ଅନ୍ତତଃ ହାତରସ୍ରେ କ'ଣ ଘଟିଲା କୁଲଦୀପ ସିଙ୍ଗାର କ'ଣ କରିଥିଲା ସ୍ୱାମୀ ଚିରୁମୟାନନ୍ଦ କଥା କ'ଣ ଘଟିଥିଲା ସା ସାରା ଦେଶବାସୀ ଦେଖୁଛନ୍ତି ସେଥିପାଇଁ ଆପଣଙ୍କୁ ଦିଲ୍ଲୀ ମ୍ୟୁନିସିପାଲିଟି ନିର୍ବାଚନ ହେଉ ହିମାଚଳ ପ୍ରଦେଶ ହେଉ ବହୁ ଜାଗାରେ ଆପଣ ପରାଜୟ ସ୍ୱୀକାର କରୁଛନ୍ତି ତା'ପରେ ମଧ୍ୟ ଯଦି ଆପଣ ଏଇଭଳି ଭାଷା କହିବେ ଯାହା ପ୍ରଶ୍ନ ପଚରା ଯାଉଥିଲା ଆପଣଙ୍କର ସାଂସଦମାନେ ଲୋକଙ୍କ ପଇସାରେ ଲୋକଙ୍କ ଦ୍ୱାରା ନିର୍ବାଚିତ ହୋଇଛନ୍ତି ସାଧାରଣ ଲୋକଙ୍କର ଟିକସ ପଇସାରେ ପାର୍ଲାମେଣ୍ଟ ଚାଲୁଛି ଆପଣ ଉତ୍ତର ଦିଅନ୍ତୁ ସାଂସଦମାନେ ଓଡ଼ିଶାର ସ୍ୱାର୍ଥ ସମ୍ବଳିତ କ'ଣ ପ୍ରଶ୍ନ ପଚାରୁଛନ୍ତି ତାହା ଓଡ଼ିଶାବାସୀ ଜାଣିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ତାହା ଯଦି କହିବେ ସମସ୍ତେ ଶୁଣିବା ପାଇଁ ପ୍ରସ୍ତୁତ ଅଛନ୍ତି ପଚାରିଛନ୍ତି କି ଯେଉଁ କଥା ଆମେ କହିଲୁ ଯାହା ଆପଣ ବି ପ୍ରଶ୍ନ କରୁଥିଲେ ପ୍ରଧାନମନ୍ତ୍ରୀ ଫସଲ ବୀମା କଥା ହେଉ କେନ୍ଦୁପତ୍ର କଥା ହେଉ କୋଇଲା ରୟାଲ୍ଟି କଥା ହେଉ ସ୍ପେଶାଲ କାଟେଗୋରୀ ଷ୍ଟାଟସ୍ କଥା ହେଉ ଏସବୁ କଥାରେ ଭାରତୀୟ ଜନତା ପାର୍ଟିର କେନ୍ଦ୍ର ସରକାରଙ୍କର ଓଡ଼ିଶା ପ୍ରତି ଆଭିମୁଖ୍ୟ କ'ଣ ଆପଣ ନେଲାବେଳେ ଲୁଟ

আপোনাৰ দেখিব কথাৰে গোটেই এমি সাইকোলোজ কাহিন্ত আপোনাৰ দেখিব সাত বৰ্ষ যদি আপোনাৰ যা সৈতে আপোনাৰ মন মিছিলা ফ্ৰেণ্ডচিপ ৰা ত'লে আপোনালোকৰ লাইফ লং ৰহিবোৰ ফেবিকেলা য'ত সেইড়িব নেকি নাঠি চৰকাৰে থকা দুইটি দল আজি পৰস্পৰ বিৰুদ্ধে কুচাৰাটনা কৰোঁ কথা হ'ল ওড়াৰ বাছ য়েছ কি মনা কৰোঁাৰ বাশ হ'ব নেকি কিন্তু বতাহ কোৱা যাওঁ আজি गोटे दल केंद्र सरकार गोटी दल राज्य सरकार दीर्घदन अंत केंद्रीय दळटी आज सहभागित्र वर्ष शासन करतुरी तिरीस अनुदान अधिका थांबा ओडीशार विकासा जाते जे प्रश्न करुन मग खोद्मंत्री गोटे चेटमेंट दु हजार उनश निर्वाचन पूर्व कहित ज्याक सी देशर दुजण साक्षात्कार सांबादिकांपणकर साक्षातकारले जण ले राजदिप सरदेसई आऊन प्रभु चावला त्यातब पचरा जे एव दु हजार चौद रुईश

খাদ্য সুৰক্ষা যোজনা কথা কোৱতু মহ গান্ধী নৰেগা সিং কথা কুঁহতু এই চব যা দেখিব বাকশমুখী যোজনা সব সেই সময়ত হৈছিল আজি ওড়িশাৰ বাশ নিশ্চিত আজি দিনত গোটেই পছু ৰাজ্যথা স্বীকাৰ কৰিব তেনেকৈ তাক আগুকু নেবাই সবু ৰাজনৈতিক দল বিশেষ কৰি চৰকাৰী দলৰ যিমান অঁ সেই প্ৰাথমিকতা আৰু সেই কমি ৰীতি তাকি আমি আগুকু যাব আমি যেতিয়া বাকশ কথা কওঁচে ৰাজনীতিৰ অপৰাধিকৰণ কথা ক'চে

युपी रुकरी अठर पोलिसां हत्या कला उजयन गोड़ी गोडी ताक हत्या कर से जाऊला कुवाटे स्कर्पिओ गाडी गाडी उलटला आपण सफारी गाडी तो एक जो विकास आऊ विकास दुबे जो राजनीर अपराधिकरण बिहार ଆଉ ଆପଣଙ୍କର ଉତ୍ତରପ୍ରଦେଶ ୟାଠୁ ଆଜ୍ଞା ସେଇ କଥା ଓଡ଼ିଶାରେ କେବେ ଘଟିନି କି ଘଟିବ ନାହିଁ ଓଡ଼ିଶା ଲୋକ ସେଭଳି ଲୋକ ନୁହନ୍ତି ଅନ୍ୟ ପୂର୍ବ ସରକାରକୁ ଦୋଷ ଦେଇ ନିଜ ଦୋଷ ଦୁର୍ବଳତା ଲୁଚିବାର କିଛି ଲାଗୁନାହିଁ ଆପଣ ଆପଣଙ୍କର କାମ କ'ଣ କରିବେ ସେ କଥା ଦେଖନ୍ତୁ ଓଡ଼ିଶାରେ ଆଜିର ଦିନରେ ଚାଷୀର ସମସ୍ୟା ଅଛି ଏ କଥା ଆମେ ବାରମ୍ବାର ଉଠାଇଛୁ କିନ୍ତୁ କେନ୍ଦ୍ରୀୟ ସରକାର କ'ଣ କଲେ ଯେଉଁ କଥା ଆପଣ କହୁଥିଲେ ଫସଲ ବୀମା ଯୋଜନା କଥା କେନ୍ଦ୍ର ସରକାର ପ୍ରାଇଭେଟ୍ କମ୍ପାନୀ ତା ଭିତରେ ଏଣ୍ଟ୍ରି କରିଦେଲେ ଓଡ଼ିଶା ସରକାର ତାର ଫାଇଦା ନେଲେ ସେ ବି ଏଠି ପ୍ରାଇଭେଟ୍ କମ୍ପାନୀକୁ ଚୁଜ୍ କଲେ ଏବଂ ଆପଣଙ୍କର ଫସଲ ବୀମା ଲୋକଙ୍କୁ ଟାଇମ୍ରେ ମିଳୁନାହିଁ ସେମାନେ ସେଠି ଧାରଣାରେ ବସୁଛନ୍ତି ଆପଣଙ୍କର ଅଭାବ ବିକ୍ରି ହେଉଛି ଆମେ ତ ବାରମ୍ବାର

ઉઠો જે ભારતીય જનતા પાર્ટી સાંસદિત પાર્લામ વિકાસ પ્રશ્ન ઉઠાવા પ્રચેસ્ટ કર્યા હાસ્ય

অন্য়ালি অংস মানে লাঙুড়ি বস্তু বিজু জানে পিছশ

ସମର୍ଥନ ତ ପାର୍ଲାମେଣ୍ଟ ରେ ଦେଶର ସ୍ୱାର୍ଥ ପାଇଁ କିଏ ରହୁଛି ସେଟା ଅଲଗା କଥା କିନ୍ତୁ ଏଠି ଯୋଉ କୁଶାସନ କୁ ସମର୍ଥନ କିଏ ଦଉଛି ତଳେ ତଳେ ତ କଂଗ୍ରେସ ତ ଦଉଛି ନା ଭୋଟ ଟାକୁ ଡାଇଭର୍ଟ କରିକି ଛାଡନ୍ତୁ ମୁଁ ତ ଆପଣଙ୍କୁ ସେଇ କଥା କହିବାକୁ ଯାଉଥିଲି ଯେ ଯଦି ସରକାର ବିଜୁ ଜନତା ଦଳ ଆନ୍ତରିକତା ଅଛି ତାହେଲେ ଆଜ୍ଞା ମୁଣ୍ଡ ପିଛା ଋଣ କେତେ ବଢିଛି ଆଜ୍ଞା ଏମାନେ କଥା କହୁଛନ୍ତି ଆଜ୍ଞା ଏମାନେ କଣ କଥା କହିବେ ଆଜ୍ଞା ଏଠି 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 ପରଫର୍ମାନ୍ସ ଏଠି ଲିଡର ମାନଙ୍କର ଗୁଜୁରାଟ ଓଡିଶା କଥା କୁହନ୍ତୁ କୋଉ ଜିଲ୍ଲା ଦିଅନ୍ତୁ ଆପଣଙ୍କ ସାଂସଦ କଣ ପ୍ରଶ୍ନ ପଚାରୁଛନ୍ତି ସଂସଦରେ ତା ଉତ୍ତର ଦିଅନ୍ତୁ କଣ କହିଛନ୍ତି ନଅ ବର୍ଷ ଭିତରେ ବିଜେପି ସାଂସଦ ଓଡିଶା ସ୍ୱାର୍ଥ ସମ୍ବଳିତ କଣ ପଚାରୁଛନ୍ତି ଦୟାକରି ପାଞ୍ଚଟି କଥା ଯିବେ କୁଆଡେ କୁହନ୍ତୁନି